ᱟᱥᱟᱢ ᱯᱷᱳᱠᱟᱥ ᱥᱟᱱᱛᱟᱲᱤ ᱱᱤᱭᱩᱡᱽ ᱪᱮᱱᱮᱞ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱡᱚᱦᱟᱨ᱾ ᱛᱮᱦᱮᱧ ᱤᱧ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚᱭᱮᱫ ᱯᱮᱭᱟ ᱢᱤᱫ ᱜᱩᱨᱩᱛᱛᱚᱯᱩᱨᱱᱚ ᱠᱷᱚᱵᱚᱨ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱫᱚ᱾ ᱮᱱᱛᱮ ᱛᱷᱚᱲᱟ ᱫᱤᱱ ᱞᱟᱦᱟ ᱨᱮᱜᱮ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱠᱮᱫᱟ, ᱱᱩᱠᱩ ᱪᱷᱚᱴᱤ ᱜᱟᱛᱟᱠ ᱨᱮᱱ ᱡᱚᱱᱚᱜᱳᱥᱴᱤ ᱠᱚ ᱟᱥᱟᱢ ᱨᱮ ᱴᱨᱟᱭᱵᱟᱞ ᱞᱟᱹᱜᱤᱫ ᱞᱟᱜᱟᱛᱟᱨ ᱫᱷᱚᱨᱱᱟ ᱠᱮᱫᱟ ᱠᱚ᱾ ᱤᱱᱟᱹ ᱠᱟᱛᱮ ᱟᱨᱦᱚᱸ 14 ᱜᱚᱴᱟᱝ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱫᱚ ᱱᱚᱰᱮ ᱮᱠᱡᱤᱥᱴᱤᱝ ᱴᱨᱟᱭᱵᱮᱞ ᱠᱟᱱᱟ ᱠᱚ, ᱱᱩᱠᱩ ᱡᱮᱢᱚᱱ ᱪᱷᱚᱴᱤ ᱜᱟᱛᱟᱠ ᱨᱮᱱ ᱦᱚᱲ ᱴᱨᱟᱭᱵᱮᱞ ᱟᱞᱚ ᱠᱚ ᱧᱟᱢ, ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ ᱩᱱᱠᱩ ᱦᱚᱸ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱠᱚ ᱮᱢ ᱠᱮᱫᱟ, ᱥᱮ ᱱᱩᱠᱩ ᱴᱨᱟᱭᱵᱮᱞ ᱡᱮᱢᱚᱱ ᱟᱞᱚ ᱠᱚ ᱦᱩᱭᱩᱜ, ᱚᱱᱟ ᱨᱮᱭᱟᱜ ᱵᱤᱨᱳᱫᱷ ᱠᱚ ᱫᱮᱠᱷᱟᱣ ᱠᱮᱫᱟ᱾ ᱟᱭᱢᱟ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱦᱚᱸ ᱡᱟᱭᱜᱟ ᱡᱟᱭᱜᱟ ᱨᱮ ᱵᱤᱨᱳᱫᱷ ᱫᱚ ᱪᱟᱞᱟᱜ ᱠᱟᱱ ᱜᱮᱭᱟ᱾ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱠᱷᱟᱱ ᱜᱮ ᱛᱤᱦᱤᱧ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱠᱚᱨᱮ ᱧᱮᱞ ᱛᱤᱭᱳᱜ ᱵᱟᱲᱟᱭᱮᱱᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱪᱟᱞᱟᱣᱱᱟ ᱫᱤᱞᱞᱤ ᱨᱮ, ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ NC ST ᱨᱮᱱ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ, ᱚᱱᱛᱚᱨ ᱥᱤᱝ ᱟᱪᱟᱨᱡᱟ᱾ ᱩᱱᱠᱩ ᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ, ᱢᱮᱢᱳᱨᱮᱱᱰᱟᱢ ᱠᱚ ᱮᱢᱟᱣᱟᱫᱮᱭᱟ᱾ ᱤᱱᱟᱹ ᱠᱟᱛᱮ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱠᱚᱨᱮ ᱜᱮ ᱧᱮᱞ ᱛᱤᱭᱳᱜ ᱮᱱᱟ, ᱵᱚᱝᱥᱩ ᱨᱮᱱ ᱦᱚᱸᱠᱚ ᱪᱟᱞᱟᱣᱱᱟ, ᱤᱱᱟᱹ ᱠᱟᱛᱮ ᱟᱴᱥᱩ ᱨᱮᱱ ᱦᱚᱸᱠᱚ ᱪᱟᱞᱟᱣᱱᱟ᱾ ᱩᱱᱠᱩ ᱦᱚᱸ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱚᱸᱰᱮᱱ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱢᱚᱱᱛᱨᱤ ᱥᱮ ᱡᱚᱱᱚᱡᱟᱛᱤ ᱵᱤᱵᱷᱟᱜᱽ ᱨᱮᱱ ᱢᱚᱱᱛᱨᱤ ᱟᱨ ᱨᱟᱥᱴᱨᱚᱯᱚᱛᱤ ᱦᱟᱹᱵᱤᱡ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱚᱱᱟ ᱯᱨᱚᱛᱤᱵᱮᱫᱚᱱ ᱠᱚ ᱮᱢ ᱠᱮᱫᱟ᱾ ᱤᱱᱟᱹ ᱠᱟᱛᱮ ᱱᱤᱛᱚᱜ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱛᱷᱚᱲᱟ ᱫᱤᱱ ᱞᱟᱦᱟ ᱨᱮᱜᱮ ᱱᱩᱠᱩ ᱟᱥᱟ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ, ᱟᱥᱟ ᱨᱮᱱ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱨᱮᱡᱚᱱ ᱦᱚᱨᱚᱣᱟᱜ ᱟᱹᱭᱩᱨ ᱛᱮ, ᱥᱟᱶᱛᱮ ᱟᱭᱢᱟ ᱜᱮᱠᱚ ᱪᱟᱞᱟᱣᱟ, ᱥᱮᱠᱨᱮᱴᱟᱨᱤ ᱫᱮᱵᱮᱱ ᱳᱨᱟᱝ ᱦᱚᱸᱭ ᱪᱟᱞᱟᱣᱟ᱾ ᱩᱱᱠᱩ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱦᱚᱸ NC ST ᱨᱮᱱ ᱥᱚᱵᱷᱟ ᱜᱚᱢᱠᱮ ᱚᱱᱛᱚᱨ ᱥᱤᱝ ᱟᱪᱟᱨᱡᱚ ᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ᱾ ᱤᱱᱟᱹ ᱠᱟᱛᱮ NC ST ᱨᱮᱱ ᱢᱮᱢᱵᱟᱨ ᱟᱥᱟ ᱞᱟᱠᱲᱟ ᱦᱚᱸᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ᱾ ᱠᱮᱱᱫᱨᱚ ᱢᱚᱱᱛᱨᱤ ᱥᱚᱨᱵᱟᱱᱚᱱᱫᱚ ᱥᱳᱱᱳᱣᱟᱞ ᱦᱚᱸᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ᱾ ᱴᱨᱟᱭᱵᱮᱞ ᱮᱯᱷᱮᱭᱟᱨ ᱢᱚᱱᱛᱨᱤ ᱡᱩᱭᱮᱞ ᱳᱨᱟᱝ ᱦᱚᱸᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ᱾ ᱤᱱᱟᱹ ᱠᱟᱛᱮ ᱴᱨᱟᱭᱵᱮᱞ ᱨᱟᱡᱽᱡᱚ ᱢᱚᱱᱛᱨᱤ ᱢᱤᱥᱴᱟᱨ ᱫᱩᱨᱜᱟ ᱫᱟᱥ ᱩᱭᱠᱮ ᱦᱚᱸᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱠᱟᱛᱮ ᱟᱨᱦᱚᱸ ᱱᱚᱰᱮ ᱱᱚᱜᱼᱚᱭ ᱠᱚ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱞᱳᱠᱥᱚᱵᱷᱟ ᱨᱮᱱ ᱢᱮᱢᱵᱟᱨ ᱠᱨᱤᱯᱟᱱᱟᱛᱷ ᱢᱟᱞᱞᱟ ᱦᱚᱸᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ᱾ ᱟᱨ ᱧᱟᱯᱟᱢ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱯᱟᱥᱮᱡ ᱡᱟᱹᱨᱩᱲ ᱜᱮ ᱟᱥᱟᱢ ᱨᱮᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱡᱮᱢᱚᱱ ᱴᱨᱟᱭᱵᱮᱞ ᱥᱴᱮᱴᱟᱥ ᱨᱮ ᱠᱚ ᱥᱟᱹᱢᱤᱞ ᱠᱚ ᱥᱮ ᱨᱟᱡᱽᱡᱚ ᱥᱚᱵᱷᱟ ᱥᱮ ᱯᱟᱨᱞᱤᱭᱟᱢᱮᱱᱴ ᱨᱮ ᱱᱚᱣᱟ ᱵᱤᱥᱚᱭ ᱛᱮ ᱪᱚᱨᱪᱟ ᱪᱟᱞᱟᱜ, ᱚᱱᱟ ᱤᱭᱟᱹᱛᱮ ᱯᱟᱥᱮ ᱱᱚᱜᱼᱚᱭ ᱟᱥᱟ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱷᱚᱡ ᱫᱚᱠᱚ ᱪᱟᱞᱟᱣᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱟᱥᱩ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱷᱚᱡ ᱫᱚ ᱩᱱᱠᱩ ᱪᱟᱞᱟᱜ ᱨᱮᱭᱟᱜ ᱦᱤᱢᱢᱚᱛ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ᱾ ᱮᱱᱛᱮᱫ ᱟᱥᱩ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱫᱚ ᱚᱠᱚᱭ ᱥᱮᱡ ᱠᱷᱚᱡ ᱦᱚᱸ ᱜᱚᱲᱚ ᱜᱚᱯᱚᱲᱚ ᱵᱟᱝ ᱠᱚ ᱧᱟᱢᱮᱫ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸᱭ ᱟᱥᱟ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚ ᱪᱟᱞᱟᱣᱮᱱ, ᱩᱱᱠᱩ ᱥᱟᱶᱛᱮ ᱧᱮᱞ ᱛᱤᱭᱟᱹᱜ ᱞᱮᱱᱟ ᱡᱟᱦᱟᱸᱭ ᱫᱚ Adivasi Welfare and Development Council ᱨᱮᱱ ᱢᱤᱫ ᱢᱮᱢᱵᱟᱨ ᱦᱚᱸ ᱩᱱᱠᱩ ᱥᱟᱶᱛᱮᱭ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱟ ᱟᱨ ᱩᱱᱠᱩᱭ ᱜᱚᱲᱚᱣᱟᱜ ᱠᱚᱣᱟ᱾ ᱚᱱᱟ ᱥᱮᱫ ᱞᱮᱠᱟᱛᱮ ᱛᱤᱦᱤᱧ ᱚᱸᱰᱮ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱟᱥᱟ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱫᱚ ᱟᱹᱰᱤ ᱟᱸᱴ ᱜᱮ ᱠᱟᱹᱢᱤ ᱠᱚ ᱞᱟᱦᱟ ᱠᱮᱫᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱟᱥᱩ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱨᱮᱫᱚ ᱩᱱᱠᱩ ᱚᱠᱚᱭ ᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱜᱚᱲᱚ ᱟᱠᱚ ᱠᱟᱱᱟ᱾ ᱥᱮ ᱥᱟᱱᱛᱟᱲ ᱞᱮᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱫᱚᱠᱚ ᱡᱚᱱᱚᱡᱟᱛᱤᱠᱚᱨᱚᱱ ᱠᱚ ᱠᱷᱚᱡᱚᱜ ᱠᱟᱱ, ᱚᱱᱟᱛᱮ ᱵᱟᱝ ᱠᱚ ᱜᱚᱲᱚ ᱟᱠᱚ ᱠᱟᱱ, ᱵᱟᱝ ᱫᱚ ᱪᱮᱫ ᱤᱭᱟᱹᱛᱮ ᱵᱟᱝ ᱠᱚ ᱜᱚᱲᱚ ᱟᱠᱚ ᱠᱟᱱ, ᱚᱱᱟ ᱫᱚ ᱵᱟᱰᱟᱭᱟᱵᱚᱱ ᱱᱟᱦᱟᱜ᱾ ᱢᱮᱱᱠᱷᱟᱡ ᱵᱩᱡᱷᱟᱹᱣ ᱧᱟᱢ ᱟᱠᱟᱱ ᱞᱮᱠᱟᱛᱮ, ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱ ᱞᱮᱠᱟᱛᱮ, ᱱᱩᱠᱩ ᱟᱹᱰᱤ ᱠᱟᱡᱟᱠ ᱟᱥᱩ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ, ᱥᱟᱱᱟᱢ ᱥᱟᱱᱛᱟᱲ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱟᱶᱛᱟ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱠᱚᱢᱤᱴᱤ ᱨᱮᱱ ᱫᱚ ᱟᱨᱛᱷᱤᱠ ᱥᱮᱫ ᱞᱮᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱟᱸᱴ ᱠᱚ ᱥᱚᱝᱠᱚᱴ ᱟᱠᱟᱱᱟ, ᱟᱹᱰᱤ ᱟᱸᱴ ᱠᱚ ᱵᱟᱹᱯᱩᱲᱤᱡ ᱟᱠᱟᱱᱟ, ᱚᱠᱩᱞᱟᱹᱱ ᱟᱠᱟᱱᱟ ᱠᱚ, ᱡᱟᱨ ᱠᱟᱨᱚᱱ ᱛᱮ ᱩᱱᱠᱩ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱫᱤᱞᱞᱤ ᱨᱮ ᱵᱟᱝ ᱠᱚ ᱥᱮᱱ ᱫᱟᱲᱮ ᱠᱟᱣᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱥᱟ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱷᱚᱡ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱱᱚᱜᱼᱚᱭ NC ST member ᱟᱥᱟ ᱞᱟᱠᱲᱟ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱚᱱᱛᱚᱨ ᱥᱤᱝ ᱟᱪᱟᱨᱡᱟ, ᱠᱮᱱᱫᱨᱤᱭᱚ ᱢᱚᱱᱛᱨᱤ ᱥᱚᱨᱵᱟᱱᱚᱱᱫᱚ ᱥᱳᱱᱳᱣᱟᱞ, ᱨᱟᱡᱽᱡᱚ ᱴᱨᱟᱭᱵᱮᱞ ᱮᱯᱷᱮᱭᱟᱨ ᱢᱚᱱᱛᱨᱤ ᱡᱩᱭᱮᱞ ᱳᱨᱟᱣ, ᱴᱨᱟᱭᱵᱮᱞ ᱨᱟᱡᱽᱡᱚ ᱢᱚᱱᱛᱨᱤ ᱫᱩᱨᱜᱟ ᱫᱟᱥ ᱩᱭᱠᱮ ᱥᱟᱶᱛᱮ ᱞᱳᱠᱥᱚᱵᱷᱟ ᱨᱮᱱ ᱢᱮᱢᱵᱟᱨ ᱠᱨᱤᱯᱟᱱᱟᱛᱷ ᱢᱟᱞᱞᱟ ᱮᱢᱟᱱ ᱠᱚ ᱧᱟᱯᱟᱢ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱟᱥᱟᱢ ᱨᱮᱭᱟᱜ ᱥᱚᱢᱚᱥᱥᱟ, ᱥᱟᱱᱟᱢ ᱞᱮᱠᱟᱱᱟᱜ ᱥᱚᱢᱚᱥᱥᱟ ᱚᱸᱰᱮ ᱠᱚ ᱞᱟᱹᱭ ᱡᱟᱹᱦᱤᱨ ᱠᱮᱫᱟ᱾ ᱩᱱᱠᱩᱣᱟᱜ ᱠᱚᱢᱮᱱᱴ ᱦᱚᱸ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱟ ᱦᱚᱸᱧ ᱟᱸᱡᱚᱢ ᱦᱚᱪᱚᱭᱮᱫ ᱯᱮᱭᱟ ᱟᱥᱟᱢ ᱯᱷᱳᱠᱟᱥ ᱥᱟᱱᱛᱟᱲ ᱱᱤᱭᱩᱡᱽ ᱨᱮᱱ ᱥᱟᱱᱟᱢ ᱧᱮᱧᱮᱞᱤᱭᱟᱹ ᱠᱚ᱾ আমাদের জনজাতিকে যেটা বর্তমান আসাম সরকারে যেটা প্রতিবেদন দিয়েছে ভারত সরকারকে, ওটার লিগে হামনি বিভিন্ন আদিবাসী লিডার্স, যা মধ্যপ্রদেশকে হোক, ঝাড়খণ্ড, ছত্তিশগড়, ওয়েস্ট বেঙ্গল, মহারাষ্ট্র, রাজস্থান, जितना ऑल इंडिया में 21টা स्टेट के आदिवासी नेशनल लीडर्स मन के हमनी लोग भेरा थी और हमनी के आसाम के वर्तमान सिचुएशन लेके मन के आइज किसुमान लीडर्स के पास अवगत कराई। আশা করা থি যে আসাম কে যেটা 1 করোড় কে অধিক আদিবাসী রাইজ বাগান বস্তি মে রাহেক, যেটা হামনি কে জনজাতি কে সপনাটা পূরণ वही बोल के हमनी आज जितना नेशनल आदिवासी लीडर मन के प्रेशराइज करा। हमनी के वाइस प्रेसिडेंट सबको के जोहार। तिर्की भी है साथ में सभी। तो जैसे कि हमनी के आदिवासी छात्र होन्ता के एडवाइजर गोमके अनिल टोप्पो बतालक जे हमरे दिल्ली में आही और जैसे कि हमरे जानीला असम गवर्नमेंट हमरे के प्रतिवेदन के भेजा है, सेहे खबर के हमरे और मजबूत करे के लिए दिल्ली में हमन के जितना भी ट्राइबल मिनिस्टर्स मन है, ट्राइबल के माने जितना भी काम काज मन के देखाय ना, सब गोमके मन के, गोमकेन मन के हमरे लग धराती और आदिवासी मन के समस्या, जेहनी कि हमन ऑल इंडिया में ट्राइबल है, मात्र पॉलिटिकल गेन के चलते असम में हमन के एरिया रिस्ट्रिक्शन लगाए के एसटीकरण से वंचित कर रहे हैं। ओहे वस्तु के हमरे बुझाए के हमिन के एसटी के जितना जल्दी पारबाए, दिल्ली सरकार, दिल्ली गवर्नमेंट बा हमिन के इंडियन गवर्नमेंट जितना जल्दी पारी उतना जल्दी हमिन के असम के आदिवासी मन के एसटीकरण करवाए बोल के हमिन के जितना भी बुझाए लगा काम, वो बुझाए लगा काम मन के हमरे कराती। और जेहेतु हमिन के असम के जितना भी आयो बाबा भाई बहन मन हमरे के दिल से सपोर्ट करा था, दिल से प्रेयर करा था, विनती प्रार्थना करा था, ओकर ले बहुत बहुत धन्यवाद। राउर मन के विनती, राउर मन के प्रार्थना हमिन के बहुत जरूरत है। कारण हमिन जेतु एखन एकटू विजन बा मिशन में निकली, उ मिशन जाते हमरे कंप्लीट करे पारबई और असम के आदिवासी मन ले हमरे एसटीकरण के जल्दी से जल्दी करुआ पारबई बोल के हमिन हदौ अखम आदिवासी छात्र होन्ता दिल जान से काम करा थी। तो एहे मैसेज राउर मन जगन छोड़ली। धन्यवाद, जोहार। जोहार। हमने और हमारे संगे सेक्रेटरी है, हमने के जनरल सेक्रेटरी देवेन उरांव गोमके। सब मन के जोहार। আমি বৰ্তমান নতুন দিল্লীত উপস্থিত হৈছোঁহি আৰু আজি আমাৰ আছাৰ সভাপতি ৰেজান হৰৰ নেতৃত্বত যি জনজাতি পৰিকল্পনা বিভাগৰ আয়ুক্ত ডক্টৰ আশা লাকড়াক লগ ধৰি কিছু বিষয় আমি অৱগত কৰিলোঁ। যিহেতু নেকি আমি অসমত থকা আদিবাসীসকল পূৰ্ব যুগৰে পৰা আছোঁ আৰু আমি সৰ্বভাৰতীয় পৰ্যায়ত জনজাতি মৰ্যাদা অনুসূচীকৰণ আমি পাই আহিছোঁ, ST, বা SCৰ মৰ্যাদা পাই আহিছোঁ, কিন্তু অসমত যিটো এৰিয়া ভেৰিয়েশ্যন লগাই কিনে আমাৰ যি সাংবিধানিক অধিকাৰ খৰ্ব কৰা হৈছে। আৰু এই বিষয়ে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা দীৰ্ঘদিন আন্দোলন কৰাৰ পিছত সৌ সিদিনা 28 তাৰিখে অসমৰ যি বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰ আছে, তেওঁলোকে মন্ত্ৰীগোটৰ যি প্ৰতিবেদন পঠাইছে, এই প্ৰতিবেদনৰ ওপৰত আমি ইয়াত তন্ন-তন্নকৈ তদন্ত কৰিবলৈ বা আমি ইয়াত বিষয়টোনো কি বা ইয়াৰ কেন্দ্ৰীয় মন্ত্ৰীসকলে কেনেধৰণে আগবঢ়াব, এই বিষয়ে আমি অৱগত কৰিবলৈ আজি আমি ইয়াত উপস্থিত হৈছোঁ। আমাৰ লগতে আছে উপদেষ্টা অনিল টপ্প, উপসভাপতিদ্বয় ডেভিড তিৰ্কী, অমৰজ্যোতি চুৰিন আছে। আৰু আমি এইটোৱে ক'ব বিচাৰোঁ, চৰি, অমৰজ্যোতি কেৰকেটা, অমৰজিৎ কেৰকেটা উপস্থিত আছে। আৰু আমি এইটোৱে ক'ব বিচাৰোঁ যে 2026ৰ আগত এই যে আদিবাসী মূলৰ সৰ্বভাৰতীয় পৰ্যায়ত উৰাং, মুণ্ডা, চাওতাল, কল, ভিল, কোয়া যিমান আছে, এইসকলক যদি জনজাতি মৰ্যাদা কৰা নাযায় বা আগৰ দৰেই যদি এই চৰকাৰেও, কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰখনে যদি ভেকু-ভাওনা কৰে, আমি কিন্তু 26ৰ যি বিধানসভা নিৰ্বাচন আছে, এই নিৰ্বাচনত কিন্তু সদৌ অসম আদিবাসী ছাত্ৰ সন্থা ৰাজনৈতিকভাৱে আন্দোলন কৰি, ৰাজনৈতিকভাৱে সজাগ কৰি, ৰাজনৈতিকভাৱে আমি আগবাঢ়ি গোটেই আদিবাসী সমাজক একত্ৰিত কৰি কিন্তু ইয়াৰ উচিত প্ৰত্যুত্তৰ দিম। এয়া কিন্তু খাটাং আৰু এয়া আমি একেবাৰে সংকল্প গ্ৰহণ কৰিলোঁ। কাৰণ আমি বছৰ বছৰ ধৰি এই বিষয়টোক লৈ ৰাজনীতিকৰণ যি কৰা হৈছে, এইটো যাতে আৰু কেতিয়াও কৰা নহয়। আৰু বিজেপিও মানে গম পাওক যে আদিবাসী ছাত্ৰ সন্থা বা আদিবাসী ৰাইজ যিটো কয়, সেইটো যে কৰি দেখায়, এই সংকল্প আমি মানে গ্ৰহণ কৰিছোঁ। কাৰণ তেওঁলোকে, আমি পূৰ্বতে আমি চাম, অসম গণ পৰিষদেও আমাক 10 বছৰ শাসন কৰি আমাক এই যিটো ভেকু-ভাওনা কৰিলে জনজাতিকৰণৰ নামত, কংগ্ৰেছে 58 বছৰ তেওঁলোকে ৰাজত্ব কৰিলে, কিন্তু কেতিয়াও নাভাবিলে এই যোনটো জাতি সৰ্বভাৰতীয় পৰ্যায়ত যি জনজাতি মৰ্যাদা পাই আহিছে, তেওঁলোকক আমি জনজাতি মৰ্যাদা প্ৰদান কৰাৰ এটা সংকল্প তেওঁলোকে মানে চিন্তাধাৰা নকৰিলে। আজি কিন্তু বিজেপিয়ে এই কথাটো উত্থাপন কৰিছে বা প্ৰতিবেদন পৰা আমি ধন্যবাদ দিছোঁ, কিন্তু আমি আশ্বস্ত হ'ব পৰা নাই। এয়া কিন্তু সময়তে দেখা যাব আৰু আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা সকলো বস্তু নিৰীক্ষণ কৰি থাকিম। আৰু 26ৰ আগে আগে যদি আৰু মাত্ৰ 4 মাহ আছে, এই 4 মাহৰ আগত তেওঁলোকে যদি এই বিষয়সমূহ আগ নবঢ়ায়, যিটো সৰ্বভাৰতীয় পৰ্যায়ত যি জনজাতি মৰ্যাদা লাভ কৰা জাতিসমূহক যদি তেওঁলোকে জনজাতি মৰ্যাদা নিদিয়ে, শোষিত নিষ্পেষিত এই আদিবাসী জাতিটোক যদি তেওঁলোকে চাহ বাগিচাৰ মজুৰি 551 টকালৈ যি দাবী কৰিছে, আমি সেয়া প্ৰদান নকৰে। কাৰণ তেওঁলোকে নিৰ্বাচনী ইস্তাহাৰত 351 টকা দিম বুলি তেওঁলোকে নিজেই উল্লেখ কৰিছে। আজি কিন্তু 10 বছৰ অতিক্ৰম কৰিবলৈ হ'ল, তেওঁলোকে দিয়া নাই। আৰু এটা কথা, যিটো ম্যাদী পট্টাৰ আমি দাবী কৰি আহিছিলোঁ বহু পূৰ্বৰ পৰা, আৰু এতিয়া বিজেপি নেতৃত্বাধীন চৰকাৰখনে সেইদিনা বিধানসভাত পাছ কৰিছে, আমি ধন্যবাদ দিছোঁ। তেওঁলোকে 3,33,000 চাহ শ্ৰমিক ৰাইজক 1 বিঘাকৈ মাটি দিবগৈ। কিন্তু এইটো কথা নহয়, আমাৰ অসমত থকা প্ৰত্যেকজন আদিবাসীক, গাঁৱে ভূঞে ষষ্ঠ অনুসূচীত থকা সকলো আদিবাসী ৰাইজক কিন্তু এই ম্যাদী পট্টা দিবই লাগিব বিজেপি চৰকাৰখনে, যদি তেওঁলোকে অসমত শাসন কৰি তেওঁলোকে থাকিব বিচাৰে। এইবিলাক কেইটামান বস্তু আছে, এই কেইটামান আমাৰ দাবী আছে, এইবিলাক পূৰণ কৰিবই লাগিব। কাৰণ আজি মাটি পট্টাৰ ক্ষেত্ৰতে হওক, বহু যুগৰে পৰা আমাৰ আজা পুৰখা যিবিলাক মানে ককাদেউতা, আমাৰ ককাহঁতৰ নামতো এতিয়া মাটি আছে, সেই মাটিখিনিও তেওঁলোকে বসুন্ধৰা 1, 2, 3ত তেওঁলোকে নিজৰ নামত, আমাৰ যিবিলাক পৰিয়াল আছে তেওঁলোকৰ নামত দিয়া নাই। আৰু এটা কথা, বহু মানে আদিবাসী পৰিয়ালে বসুন্ধৰা 1, 2, 3ত তেওঁলোকে এপ্লাই কৰিছে, কিন্তু এইবিলাক খাৰিজ হৈছে। আজি ষষ্ঠ অনুসূচীত কাৰ্বি আংলঙত সেইদিনা তুলিৰাম ৰংহাঙে মাটি দিয়াৰ এটা প্ৰস্তাৱ গ্ৰহণ কৰিছে, আমি তেখেতক ধন্যবাদ দিছোঁ। এনেকুৱা ধৰণৰ যিটো আমাৰ বিটিএডিৰ হাগ্ৰামা মহিলাৰীও তেওঁ গ্ৰহণ কৰক, বা যিবিলাক মানে আমাৰ ডিমা হাছাওত তাতো গ্ৰহণ কৰক, বা যিটো আমাৰ কি কয় টিৰাপ বেল্ট এণ্ড ব্লকত তাতো মাটি দিয়াৰ এতিয়া চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি আমি ধন্যবাদ দিছোঁ। কিন্তু বাকী ষষ্ঠ অনুসূচীতো গোটেই মাটি পট্টা দিয়াৰ কিন্তু ব্যৱস্থা কৰিব লাগিব। এয়া আমি আদিবাসী ছাত্ৰ সন্থাৰ দাবী। ए हमनी के माझे और वाइस प्रेसिडेंट आहे हमनी के अमरजीत केरकेट्टा। সকলকে জোহার। যেহেতু আমি দিল্লি মে আহি, যেহেতু আমার আদিবাসী, আসাম কে আদিবাসী কে যে অধিকার কে লেকিন আমি আলোচনা করে আহি, যেহেতু আমি আগে আমি ডক্টর আশা লাকড়া কে আমি লগ পাই, যে ট্রাইবাল কমিশন কে মেম্বার লাগে, আর আমি আদিবাসী যে অধিকার, যে হক, যে আমি যে নাই পাথি আসাম মে, আসাম কে আদিবাসী মে বঞ্চিত করে রাখেন, সে বিষয়ে বিতংভাবে আজ আমি আলোচনা করলি। আর যেহেতু আমি সবে গৌরব কইলা যে আমি ফ্রিডম ফাইটার কে নাতি পুতি বেটা বেটি কে বংশ লাগি, আজ হে বংশ কে আদিবাসী ট্রাইবাল কে বংশ কে ফ্রিডম ফাইটার কে বংশ কে নাতি পুতি মান কে অধিকার দেওয়াল নাই যাতে আসাম মে বঞ্চিত করে রাখাল যায়, ওকার উপরে আমি বিতংভাবে আলোচনা করলি। আর যেতা হি আমার আদিবাসী কে সমস্যা আসাম মে, যে আমি কংগ্রেস এত যে বঞ্চিত করে রাখলে আমি আদিবাসী গিলাকে, আর যে আমি ডিসিডিউল করে রাখলাই, সেকা লাগিন আজ ᱟᱨ ᱵᱤᱡᱮᱯᱤ ᱥᱚᱨᱠᱟᱨ ᱡᱤᱛᱱᱟ ᱵᱷᱤ ᱦᱟᱢᱮ ᱠᱟᱢ ᱠᱟᱨ ᱨᱟᱦᱟ ᱦᱟᱭ, ᱵᱤᱡᱮᱯᱤ ᱥᱚᱨᱠᱟᱨ ᱠᱮ ᱫᱷᱟᱱᱭᱟᱵᱟᱫ ᱫᱮᱵᱚ, ᱡᱤᱛᱱᱟ ᱠᱤ ᱟᱜᱩᱣᱟᱭ ᱠᱮ ᱞᱮᱜᱮ᱾ ᱟᱨ ᱵᱤᱛᱚᱝ ᱦᱚᱸ ᱡᱟᱛᱮ ᱯᱩᱨᱱᱟᱝᱜᱚ ᱦᱚᱸ ᱡᱟᱛᱮ ᱦᱟᱢᱱᱤ ᱠᱮ ᱤᱥᱩ ᱜᱤᱞᱟ ᱦᱚᱭ ᱞᱟᱜᱤ, ᱟᱨ ᱳᱴᱟ ᱤᱢᱯᱞᱤᱢᱮᱱᱴ ᱦᱚᱭ ᱞᱟᱜᱤ ᱦᱟᱢᱮ ᱥᱚᱨᱠᱟᱨ ᱠᱮ ᱫᱟᱵᱤ ᱡᱟᱱᱟᱛᱤ ᱵᱟ ᱡᱤᱛᱱᱟ ᱵᱷᱤ ᱠᱟᱨ ᱨᱟᱦᱟ ᱦᱟᱢᱮ ᱫᱷᱟᱱᱭᱟᱵᱟᱫ ᱵᱷᱤ ᱫᱮᱛᱤ᱾ ᱟᱨ ᱡᱮ ᱜᱤᱞᱟ ᱟᱫᱷᱩᱨᱟ ᱦᱟᱭ ᱡᱟᱛᱮ ᱚᱛᱤ ᱥᱤᱜᱷᱨᱚ ᱦᱟᱢᱟᱨ ᱡᱮ ᱟᱥᱟᱢ ᱠᱮ ᱟᱫᱤᱵᱟᱥᱤ ᱡᱮ ᱚᱫᱷᱤᱠᱟᱨ ᱵᱟ ᱥᱚᱢᱚᱥᱭᱟ ᱡᱮ ᱦᱟᱠ ᱟᱨ ᱟᱫᱤ ᱥᱟᱝᱵᱤᱫᱷᱟᱱᱤᱠ ᱚᱫᱷᱤᱠᱟᱨ ᱠᱮ ᱡᱟᱛᱮ ᱫᱮᱞ ᱯᱩᱨᱟ ᱠᱟᱨᱮ ᱵᱚᱞ ᱠᱮ ᱟᱥᱟ ᱠᱟᱨᱠᱮ ᱦᱟᱢᱮ ᱟᱥᱟ ᱠᱚᱨᱛᱤ ᱠᱷᱚᱫᱚ ᱚᱠᱷᱚᱢ ᱟᱫᱤᱵᱟᱥᱤ ᱪᱷᱟᱛᱨᱚ ᱠᱷᱚᱱᱛᱟ ᱠᱮᱱᱫᱨᱚ ᱠᱚᱢᱤᱴᱤ ᱦᱚᱭ ᱠᱮ᱾ ᱫᱷᱟᱱᱭᱟᱵᱟᱫ, ᱡᱚᱦᱟᱨ, ᱡᱚᱭ ᱟᱫᱤᱵᱟᱥᱤ᱾ Assam Focus.